ইয়াল্লা, পয়লা দিন কামো যাইতাম, পয়লা দিনও দিরুম অইগেলো। বিচারায় নি আমারে কুচ্ছু কয় বা শুনা। করবায় কিতা? আপনি? জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই বা কাট্টুশ আলী, অউ নি তুমার আইবার সময় অইলো? পয়লা দিনউ লেট। ভাইসাব, আমার নু পাও চলে, বুঝছইন নি? আর নতুন মানুষ তো, রাস্তাঘাটও চিনি না, আর ইটা অউ যে ট্রেইনও অইতা যে ঝামেলা লাগে আমার, আটি আটি আইছি আর কি, অউ এক পথেদি চলি। ও আচ্ছা। ও বেটা, ভাতিজা, ও বাদি আও চাই। জি। ভাতিজা, জি। ওই যে তুমারে কইছলাম, কাট্টুশ আলী, নয়া একজন আইবা কামো, জি। অউ অইলা তাইন, তার নাম অইলা কাট্টুশ আলী। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি একটু লুক আফটার করিও। জি, ঠিক আছে। কিলান কিতা না কিতা ওটা দেখাইয়া দিও। জি, আচ্ছা, ঠিক আছে। ওবা কাট্টুশ আলী, অউ অইলো আমার ভাতিজা। হে আমার দোকান চালায়, আমি আসলে দোকানো অত সময় দিতাম পারি না। হে কিতা কয় না কয়, তুমি তার কথা মতো চলিও। জি আচ্ছা ভাইসাব, অসুবিধা নাই। আমি তো নতুন মানুষ ভাইসাব, বুঝছইন নি? আমি তো হকল জিনিস চিনতামও নায়। আর তান কথা মতো আমি চলমু নে, কুনু সমস্যা অইতো নায়। আর ভাইসাব, জিও কিতা, অউ আরেকটা জিনিস আমি জিকাইতাম আছলাম, অউ আপনে তো থাকবা নানি দোকানো সবসময় বনো? না রে ভাই, আমারে হকল সময় পাইতায় নায়, আমি সবসময় বারাউ থাকি। হে আমার দোকান চালায়, তারে সবসময় পাইবায়। তাইলে আর অঙ্কু তনে কামো লাগি যাও। জি। ও বেটা ভাতিজা, জি। তানরে কিতা না কিতা হকলতা একটু বুঝাইয়া দেও। জি। আর মাছ কাটা আর গুস কাটা যত পারো একটু সকালে গিয়া ব্যবস্থা করো। জি আচ্ছা, ঠিক আছে। তো রাখো আপনে। জি, আইরাম। ভাইসাব, অউ মাছ কাটার গুস কাটা লইয়া চিন্তা করবা না, বুঝছইন নি? মাছ কাটাত একটু সমস্যা অইতো পারে, কারণ মাছ টাছ কাটছি না। কিন্তু গুস কাটা, কুরবানির ইদো, মনো লউক্কা গাউত গরু জবো অইতো নানি। সবে মনো করলউক্কা, আমি যেলা গুস কাটি নানি, ইলা কেউ কাটতে পারে না অত স্পিডে। আমি তো এক কুরবানির ইদো তিনটা চাইরটা গরু মনো করলউক্কা একলা নিজে কুরবাইলতাম, বুঝছইন নি? ইতা আমি হিকিলিমু খুব। আরে বা, তুমি যেলান মনো করো ইলান নায়, সবটাউ ঠিক অইবো নে। আগে দেখো, জি। হিকো, সবটা হিকবায়। জি, আচ্ছা। আগে দেখো, যাও। তে ভালা আছইন, আপনার ঘরর হকলতে ভালা আছে? সব ভালা আছইন। আচ্ছা, তে একদিন যাইমু নে, বুঝছইন নি, গিয়া ভাবি তারা হকলরে গিয়া মাতে। অয়, অয়, যাইবা, যাইবা। জি, আচ্ছা। এই কামো যখন আছো, যাইবা। জি, আচ্ছা, আচ্ছা, তে যাই ভাই দিন। যাও, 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 যাও। ভাতিজা, ওবা। ইয়া মাবুদ। কত মোটা মোটা মাছ রে বা, না। ইতা বাংলাদেশে চউখেও দেখা যায় না। কি গুবি অনেক কল মারলো। হ্যালো। ও বুয়াই নি গো, আসসালামু আলাইকুম, ভালা আছইন নি? জি অয়, জি অয়, জি অয়। ও না, কাম পাইছি, অউ যে আমরা গাউর যে সাইদ মিয়া ভাই, বুঝছইন নি? অয়, অয়। ও তো, জি অয়, তো, ও কিতাত, বার্মিংহাম, বুঝছইন নি? ও রাকিব সুপার মার্কেট, অউ গুত। অউ তো মাছ উছ বইরাম আকি, বুঝছইন নি? ও তাগো দোকানর ওই সেই হুটর মাছ। অয় অনেক কামো। আচ্ছা, আচ্ছা। আচ্ছা, তে দিমুনে বাদে ফোন। অয় ভালা আছি, ভালা আছি, দোয়া করিও। আচ্ছা। অখন কত কুটুম বার অইবা। লন্ডন আইছো না, খালি কুটুমর অভাব নাই। দেশো থাকতে কেউগে মুখ দিয়া জীবনে মাতাইছইন না। গরান আছে, গরান আছে, টেম্পুত গরান আছে। না, দেখরাম কই, হকলতা জুড়িত লইরা নি না পকেট টকেটে হারাইরা, ওটা দেখরাম আর কি। ই কিতা করবা তুমি? কাস্টমার লগে ওলা মাতইন নি? কাস্টমার লগে সব সময় নাইস বিহেভিয়ার করিও। তুমি যাও, তোমার কাম গিয়া করো, যাও। দেখরাম আর কি ভাইয়া, লউক্কা। সব তাইতা ফ্রেশ, তাজা। মজা আছে। খাইবেন, একটা খাইলে কিচ্ছু অইতো না। সরি আছিল বা, তাইন আপনার লগে ইলা মাতিছইন। ইলা তো ঠিক না। জি, ঠিক, নতুন মানুষ তো আর বুঝরায়। Hello, you okay? Yeah. Gift, বিল দেওয়া লাগতো নায়, ইগু গিফট আমার গেছ থাকি আপনারে। আমারে গিফট কেনে দিরা? আমি গিফট চাই না। ইয়াল্লা, আপনে সিলেটি নি? অয়। ও, তে তো আর অইছে। তে তো আর অসুবিধা কিতা? সিলেটি একজনে একজনে দিতে পারে, দেশি দেশি দিতেও পারে, তো অসুবিধা নাই। নেউক্কা, ইগু মজার চকলেট। না, আমি চাই না, আমারে কিছু দিও না। আপনার সিলেট বাড়ি কোন জাগা? দেখি আমি সিলেটি। কেনে জিকাইরায়? কিতার লাগি? ইয়াল্লা, ইও তো রাগ করি মাতইন কেনে। গিফট দিছি, ইগু মানষে নিতেও পারে, তো স্বাভাবিক। উপহার দেয় না নি মানষে একজনরে, বুঝছইন নি? অসুবিধা কিতা? তো বাড়ি কোন জাগাত আপনার? সিলেট কোন জাগাত? কোন থানা? আমার লগে মাতিও না। বুঝলাম না, বুঝছি। মায়া করি দিলাম বুলে চকলেট এটা নে, খাইবে নে। তা, নেস না তো অসুবিধা কিতা? মায়া বুঝিস না। বড় মজার চকলেট। আইজ লুকাইয়া নিমুগি একটা ঘরো। What sort of people do you have working in the shop? Wait, what's wrong? What happened? Because the way he was looking at me, he made me feel uncomfortable, and he's gifting me a box of chocolates. Why is he gifting me a box of chocolates? No, I'm extremely sorry about that. He's a new staff. It's his first day today. I'm really sorry about his behavior. No, I'm not happy about that. I'm a regular customer here. I come here all the time. You know what? I'll have a word with the owner and I'll get him to have a word with him. Yeah, I hope so. ওই, না আর বা বুঝো না। আচ্ছা, পরে মাতমু নে। সালামু আলাইকুম, আঙ্কেল। আচ্ছা, তোমারে আমি পরে ফোন দিরাম। ওকে। কিতা গো মাই? বালা আছো নি? অয় আঙ্কেল, বালা আছি। আপনার শপো গেছি শপিং করবার লাগি। হ্যাঁ। আপনার একজন নয়া মানুষ আছে, ই মানুষটা বালা নায়। ই কিতা কও? কিতা করছে? তোমার লগে কুনু রং করছে নি গো মাই? আমি শপিং কররাম, আর আমি দেখরাম, তাইন আমার মুখা কিলা চাইরা। আমার যে কি, so disgusting. What is wrong with him? আমি সরি গো মাই, নতুন মানুষ তো, দেশ তনে আইছে, আমার গাঁও দেশর মানুষ, এর লাগি কামর আছে। আমি তারে বালা করি বুঝাইমু গো মাই, তুমি কুনু চিন্তা করিও না। ঠিক আছে গো মাই? এগু বুঝানির বিষয় নায়, এগু ক্যারেক্টারলেস মানুষ। আপনার মুখে চাই আমি কিছু কইছি না, নাইলে আমি পুলিশ ফোন করলাম নে। Thank you go my, thank you. আমারে যে তুমি অতখান সম্মান দিছো গো মাই। আর নয়া দেশ তনে আইছে তো, হাওয়া বাতাস কুনতা বুঝ পার না। ইতা আস্তে আস্তে ঠিক অই যাইবো নে। আমি তারে বুঝাইমু। আরেকখান কথা গো মাই, আমি তো মানবিক মানুষ না নি, মানষর কথা তো ফালাইতাম পারি না। আইয়া কান্দারুটি করছে, আর আমিও তারে কাম দিলাইছি। তবে আমি তারে বুঝাইমু, বালা করি বুঝাইমু। তুমি কুনু চিন্তা করিও না গো মাই। আঙ্কেল, আমি আর শপো যাইতাম নায়। শপো যাইতায় না কেনে গো মাই? শপো যাইও, শপো যাইও। যতদিন ই বেটা শপো থাকে, আমি আর আইতাম নায়। কইলাম গো মাই, আমি তারে বুঝাইমু নে, তুমি কুনু চিন্তা করিও না, শপো যাইও গো মাই। না, আমি শপো আর যাইতাম নায়। ই তো ইগুরে লইয়া বড় মুসিবতর মাঝে পড়লাম এ দেখি। শপো কাম দিয়া ঠেকলাম না কিতা? ই তো দেখি আমার ব্যবসা লাট্টু তুলবো। Oh, don't even talk to me. You know what? I came across such a stupid man today. He was just looking at me in a weird way and he just ruined my whole mood. I wonder why they hire that type of people in their shops. They're losing out on customers, you know. I don't know why they do that. Now look, my whole day's been ruined 'cause of my mood. I just, oh, I'm so frustrated. I just can't do it anymore. ও সোনা মাই গো, সোনা মাই। Hello, yeah, today is just such a nice day today. You should come down. Yeah, I'm at the park. Yeah? Yeah. Hello. I'll call you back. Who are you? আমি কাট্টুশ আলী। I am কাট্টুশ আলী। আমার আত উপরে দি। অউ যে দোকানো দেখা অইছিল, মনো নাই নি? Excuse me? অখানো কেনে বইরায়? উঠো। অখান থাকি উঠো। ইয়াল্লা, আমি বুঝলাম না, না কই, আপনার লগে তো একদিন দেখা অইছে, পরিচয় অইছে, অউ হিসাবে বইছি। কিতা অবস্থা, ভালা আছইন নি আপনে? উঠো, অখান থাকি উঠো অনে। কই, আমার উপরে অত রাগ কিতার লাগি আপনার, বুঝলাম না বিষয়। আপনেও সিলেটি, আমিও সিলেটি, অউ হিসাবে মনো করলউক্কা পাইয়া, কই বালা বুরা দুই গাল মাতি দেন। হিদিনও দোকানো মাতাইলাম, আপনে বড় মনো করলউক্কা বেরুকার লাখান আমার মুখে চাইলা, বুঝছইন নি? আমি বুঝলাম না, সিলেটি সিলেটি আর মাততাম না, দেশি দেশি একটা টান থাকতো না নি? আপনে আমার উপরে রাগও কিতার লাগি? আমি কিতা কুনু কারণে, মানে, আমার কুনু ব্যবহারে আপনে, মানে, রাগান্বিত নি আমার উপরে? থাকলে কউক্কা, আমি এই মুহূর্তে এগু মনো করলউক্কা একটা সলিউশন করিলিমু। প্লিজ, আমি আপনার লগে মাততাম চাই না। আপনে অখান থনে যাও, আপনে বালা মানুষ নায়। আপনার লগে আমার দেখা অইলো হিদিনকে একবার আর আজকে একবার। আপনে অউ কিলা বুঝিলা যে আমি বালা নায় বাদ, বুঝছইন নি? আপনে আমার সম্পর্কে জানতে অইলে আমার লগে বইতে অইবো, মাততে অইবো, বুঝছইন নি? তার বাদে আস্তে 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 মনো করলউক্কা নারিকলর লাখান তো বিষয়টা। নারিকলর যখন উপর বাজু খুব শক্ত, আর ভিতরে কিতা? নরম পানি, আর দবদবে সাদা। আমারও সমান, বুঝছইন নি? উপরেদি রুটা কাটার ভিতরে কিন্তু নরম একবারে, বুঝছইন নি? আমি বালা মানুষ। আমি আপনার লগে মাততাম চাই না, যাইবায়নি অখান থনে? আমি বুঝলাম না, ই যে বড় বেরুকার লাখান আচরণ আমার লগে করইন। কই আমি নতুন মানুষ আইছি, বুঝছইন নি? আর আপনে সিলেটি মাত হিদিন মাতছইন, আমার পয়লা দেখিও কিতা লাগি মনো অইছে বুলে, এইন আমার দেশি, বুঝছইন নি? অউ আমি মনো করলউক্কা একটু কান্দা ভিড়ছি, ভিড়িয়া দেখি হাছারও দেশি, তাও আমার সিলেটি। অউ মাতরাম উতরাম আর কি, কই মাতর কাছে মানুষ পাইলাম। আমি পার্কো আইছি রিল্যাক্স করবার লাগি, আমি মাততাম চাই না, যাইবায়নি অখান? না, রিল্যাক্স করো, কুনু অসুবিধা নাই। অউ তো প্রকৃতি আছে, গাছ বিরিক, বুঝছইন নি? মানুষ আইছে, আমিও আইছি কই একটু ফিটনেস ঠিক রাখা লাগবো, বুঝছইন নি? অউ কাপড় চোপড় লইলাম, লইয়া কই একটু দৌড়াদৌড়ি করি, আর ব্যায়াম টিয়াম করি, শরীলর একটা, ইনো তো রইদ টইদ থাকে কম, বুঝছইন নি? ভিটামিন ডির অভাব অইযায়, অউ হিসাবে আইছি আর কি। যাইবায়নি অখান থনে? যাও, মাততাম চাই না আর। না কই, আপনার বিয়া অইগেছে নি? যাও অখান থনে। বিয়া যদি অইযায়, তে তো আসলে আপনার জামাই যে আর কি, তান লাগি বড় সুখা হতো। আর যদি অয় না, তে যেগিয়ে বিয়া করবো, এগুর আসলে দুর্ভাগ্য। এত তেদর্শী মই। ঠিক আছে, বউক্কা আপনে। একটা কথা কই, বেজার অইন না জানি। আমি বুঝরাম না আপনে আমার উপরে কিতার লাগি রাগ, কুন কারণে রাগ। কিন্তু একটা জিনিস মনো রাখইন যেন, এই যে বর্তমানে যে আমি মনো করলউক্কা নতুন, বুঝছইন নি, লন্ডন আইছি, এর লাগি মনো করলউক্কা একটু বেদিশ অইগেছি। আমার ই অবস্থানটা কিন্তু থাকতো নায়, এক সময় আমার মাঝে পরিবর্তন আইবো, ইটা সত্য। আর আপনে for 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 ডাকিয়া ইংলিশ মাতইন, অউ হিসাবে মনো করলউক্কা আপনারে মাতাইছি। কারণ অনেক সময় আমার দায় দরকার লাগতো পারে, কইতে আপনার গেছ থাকি একটা মনো করলউক্কা সাহায্য সহযোগিতা লইমু, অউ মাতাইছি, আর কিচ্ছু নায়। আপনে আমারে অন্যভাবে চিন্তা করইন না জানি। যাই হোক, আপনে না মাতলে আর অনে কিতা করমু? দেশি হিসাবে মনো করলউক্কা মাতাইছি, না মাতইন যদি তে তো আর কিচ্ছু করার নাই। কিন্তু এটা বিষয় আমি বুঝলাম না, আমার উপরে আপনার রাগটা কিতার? আপনে হিদিনকে যে অ্যাটিটিউড দেখাইছো, ওটা আমার ভালা লাগছিল না, এর লাগি আমি মাততাম চাই না, I'm sorry. But আপনে যদি ইংল্যান্ডো থাকরা, তে ইংলিশ শিখো না কেনে? অউ তো পয়েন্টো আইলা। বিষয়টা অইলো গিয়া, এই যে কইরা বেঙ্গর ইংলিশ, এই বেঙ্গর ইংলিশ চাইলে তো মনো করিলউক্কা আপনার 48 ঘন্টার ভিতরে আমি মনো করিলউক্কা মাতিলতাম পারমু, বুঝছইন নি? এবারে ইংলিশ কিতা, চাইনিজ, এর বাদে স্পেন, পর্তুগিজ, হকলতা মাতিলতাম পারমু। কিন্তু আমি মাতরাম না কেনে? কারণ অইলো গিয়া আরিয়া, বা মাতিতাম চাইরাম না কেনে? আমার দেশর ভাষার প্রতি আমার একটা মনো করিলউক্কা আলাদা একটা প্রেম আছে, মায়া আছে। অউ হিসাবে মনো করিলউক্কা কইয়ার বেঙ্গর ইংলিশ দি কিতা করতায়? আমি আমার দেশর ভাষায়উ মাতমু নে। তো আখতা ধরি মনো করিলউক্কা যেটা আমার নিজর ভাষার মানুষ পাইলাই, হিসাবে মনো করিলউক্কা আমি চাই একবারে মনো করিলউক্কা গিয়া অউ আপনার লগে যেটা করছি আর কি, অউ যে অনে আইলাম যেলা, অলা গিয়া কই একটা জাপটা মারি একটা মাত মাতিলাই, বুঝছইন নি? তো যাই হোক, আর কিচ্ছু না, অউ দেখি অখন কিতা করা যায়। আর আমার আসলে বুঝছইন নি, থাকার ইচ্ছা অইছে না। আমি যাইমুগি, দেশো তো আমার মনো করিলউক্কা একটা বিরাট সহায় সম্পদ আছে। এই যে শপ যেটা দেখছইন, দোকান যেটা, ইগু তো মনো করিলউক্কা তাইন আমার একবারে দূরর মানুষ নায়, তো একবারে আমার কান্দার মানুষ, একবারে মনো করিলউক্কা আমার নিকটবর্তী। আমার বাপর চাচার ঘরর ভাই, চাচার ঘরর ভাই আর কি তাইন, বুঝছইন নি? অউ সম্পর্কে আর কি, অউ আমরার আত্মীয় আর কি তাইন। অউ আত্মীয়র দোকানো আমি মনো করিলউক্কা আমারে অনুরোধ করিয়া, আইছো তে তো আর অনো একটু সময় কাটাও আর কি, অটু আর কিচ্ছু নায়। ইটা চাইলে আমি মনো করিলউক্কা লন্ডন আমি ইটা দোকান দুই তিনটা দিলাইতাম পারমু। আমার ইটা সম্পদ আছে আর কি। দেশো মনো করিলউক্কা 1 কিয়ার জাগা বেচিলে যদি, তে মনো করিলউক্কা ইটা দোকান দুইটা আমি করিলিতাম পারমু। তো আইলাম কই দেশো হকল মানুষে আর লন্ডন, অউ হিসাবে মনো করিলউক্কা আমিও মনো করিলউক্কা চেঙ্গর লগে বেঙ্গে উজাই মারি দিছি আর কি, মারিয়া আইছি, আর কিচ্ছু নাই। দেখি যতদিন ভালা লাগবো ততদিন থাকমু, আর নায় যাইমুগি। নিজর দেশো গেলায়গি, নিজর প্রকৃতি, আবহাওয়া, নিজর মানুষ, নিজর ভাষা, হকলতা থাকলো, বুঝছইন নি? হেরার লগে থাকলাম, ভালা থাকলাম। কিতা লন্ডন ইখান বুঝিলাম তো। আচ্ছা, তো ঠিক আছে, আমি বুঝরাম। যদি কিছু লাগে আমারে জানাইও। ও না, ওটার লাগিউ কই, কিচ্ছু যদি মনো করিলউক্কা লাগে আখতা ধরিয়া, কারণ আমি তো নতুন মানুষ, অনেক সময় ইটা ভাষাগত সমস্যা অই যায় আর কি। অউ কইতে আর মাতি দেখি, আপনার লগে একটা লিয়াজো থাকলে আর কি, একটা ফোন টোন দিলাম আর কি। অটু, আর কিচ্ছু না। ইংলিশ শিখতে চাইলে আমি আছি, আমি সাথে দিতে পারমু, সমস্যা নাই। ইংলিশ তো আমি শিখতাম পারমু, কিন্তু বেঙ্গর ইংলিশ তো আমি আসলে শিখতাম চাইরাম না, অটু অইছে গিয়া বিষয়। মানে কিতা, মানে ইংলিশ কিতা শিখা যায়? নিজর চলা লাগি, বালা নি, কিতা কররায়, আমি একটা খাইছি। ওটা নানি? ওই। ও আচ্ছা, আচ্ছা, ওটা মানে, তে ইটা ইংলিশ কিতা, ইটা ইংলিশে কিতা কয়? কোনটা? মানে অউ যে ওটা স্বাভাবিক কথাবার্তা ইটা কি ওটা? So, আমি বালা অইলো, I'm good. আচ্ছা, আপনে আচ্ছা। কিলা, how are you? আমি খাইছি, I already ate. ও আচ্ছা, আচ্ছা, মানে আমি বালা আছি, ইগু কিতা? I'm good. আর তুমি কিলা আছো? How are you? How are you? Yeah. How are you? আর আমি বালা আছি? I'm good. I'm good. ওই। গুড। ওই। বাবা, তে তো পারিলিছি। তে তো ইটা আবার পানির লাখান, ইটা পানির লাখান। ঠিক আছে, অসুবিধা নাই। তে আপনার নম্বর দেইন, আপনার নাম কিতা? আমার নাম জয়তুন। জয়তুন? ইয়ে, সুন্দর নাম তো আপনার। তে আপনার নম্বর দে, এ রে, হউ তো আইসক্রিমর গাড়ি, বুঝছইন না, ওকে আপনারে একটা আইসক্রিম খাওয়াই। না, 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 লাগতো না। আইউক্কা, আর গুসা করইন না, বুঝছইন নি? নিজর দেশি মানুষ, বুঝছইন নি? একটা আইসক্রিম খাউক্কা আইয়া। আমি বুঝলাম আপনে আমার উপরে রাগো, কিন্তু আপনে আমারে যতখান বাদ মানুষ মনো করইন, আমি কিন্তু অত বাদ মানুষ নায়, বুঝছইন নি? আস্তা গাঁওর মানষে জানে, বুঝছইন নি? আমার আত উপরে দিকান, বুঝছইন নি? আমি দিলখুলা মানুষ, মাতিলাই, বুঝছইন নি? রাগ উঠলে মনো করলে মারিতাম পারি একটা, কিন্তু মনো ইতা থাকে উঠে না। অতো, আউক্কা আইসক্রিম এটা খাওয়াইলে। আচ্ছা। আর ও আমার মোবাইলো আপনারা জিও করউক্কা, ও নাম্বার ওগু দেউক্কা, বুঝছইন নি? একটা বিপদ আপদে ফোন দিলাম, যদি আটকি উটকি আর কি, আটকিতাম নায়, আমার আত অবশ্য উপরে দি, ছুটিয়া যাইমুগি ইতা যেছা জিনিস। তার বাদেও ফোন দিলাম আর কি আপনারে, বুলে তো, আচ্ছা, ও ঠিক আছে। নাম্বার ওগু আপনার তুলিয়া দিলাউক্কা, বুঝছইন নি? তে জয়তুন নাম আপনার নানি? ওই, আমার নাম জয়তুন। আচ্ছা, আমার নাম কাট্টুশ আলী, বুঝছইন নি? আমার আত উপরে দি, বুঝছইন নি? আমি পাবলিক ফিগার। ভাতিজা, জিও কিতা? আমরার ই দোকানর নাম কিতা? ভুলি যাই নাম। এই দোকানর নাম রাকিব সুপার মার্কেট। রাকিব সুপার মার্কেট। রাকিব। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, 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 টেকা দেউক্কা, এই রে, hello, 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 টেকা দেউক্কা। এরে, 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 খাড়াউক্কা, খাড়াউক্কা। টেকা না দিয়া কই যায়? টেকা না দিয়া কই মানে? কিতা? দূর চাচা। কিতা? এ বেটা, টেকা না দিয়া বেটি, হকলতা মানে কিতা? মানে কিতা, মানে কিতা? টেকা দিতা না নি? সরি আছি গো মাই, যাও। আইও, আইও। কিতা? বুঝাইলাম তোমারে। এই, তুই তো তোর চাচার ব্যবসা নষ্ট করাই দিছস। এরে, এরে, ভাই হুন, আমি কিন্তু গাকল কইমু, নানি ভাইসাব আইলে কইমু বুলে তোমার ভাতিজায় হকল বেটিন্তরে বাজার টাজার দিলায়, বুঝছো নি, টমেটো মরিচ। বেটিন্তরে? তুমি চিনো নি? কিতা? হুনো, আও, আও, উবাও তুমি, হুনো। কিতা? তুমি চিনছো নি বেটিরে? ই বেটি কে, তোমার কোন মা? আমার চাচি বা, মাজনর বউ। হে? আমরা মাজন সাবর বউ নি? ওই। তে তুই ইখান আগে কইলে না আমারে? আগে কইতাম, তুমি সময় দিলায় নি, তুমি দৌড় মারিলিলায়। ইয়া মাবুদ, অখন তো বিরাট বিপদ অইগেলো বে, হে? ডাকর একটা কথা আছে না নি, মাছ মরে লেঙ্গুরে আর মানুষ মরে মুখে। আমি মনে কয় মুখে মরি গেলাম। কি বেটা, অখন কুনু বিপদ আপদ অইবো নি বে? অখন বিপদ আপদ অইবো নি, অখন আমি কিতা কইতাম? হে? দোয়া করো, দোয়া করো বাবা। ইয়া আল্লাহ। ইস, ইটা আর একটা বেড়ার মাঝে পড়ি গেলাম। আল্লাহুম্মা আমিন, রব্বানা আতিনা ফিদ দুনিয়া। ইয়া আল্লাহ, ও আল্লাহ, ও আল্লাহ। আমি বুঝছি না, আল্লাহ নতুন মানুষ বুঝছি নি, যদি জানতাম আল্লাহ, এই মাজন সাবর বউ, আমি জীবনে ইটা করলাম না, আস্তা দোকান কইলাম না, লইয়া যাও, কুনু সমস্যা নাই, বুঝছো না? আমি বুঝছি না আল্লাহ, তুমি তো আমার দিলর খবর জানরায় আল্লাহ, আমার চাকরিটা বাঁচতো আল্লাহ, আমার চাকরিটা বাঁচতো। আমিন। ওটা যদি তোর চাচা আইয়া বুঝছত নি, বিচার উচার দেইন না নি, তে তুই একটু আমার লাগি একটা অনুরোধ করিস, বুঝছত নি, সুপারিশ করিস, বুলে তাইন বুঝছইন না, নতুন মানুষ তো। আচ্ছা, ঠিক আছে, কইমু নে আমি। আচ্ছা, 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 রফিক। তা মোবাইল দেখো। ই বেটি কে? ই বেটি কে? কাস্টমার। কাস্টমার? জি। বেটি কাস্টমার? বেটি কাস্টমার, বাকিত পয়সা থইয়া গেছইন। আচ্ছা, আচ্ছা। অখন আনতাম, বাকি লিস্ট দেখলাম আর কি। পয়সা পাওয়া গেছে? পয়সা পাওয়া। তে ফোন লাগা, ফোন লাগা, ফোন লাগা বুলে পয়সা দেস না কি তোর? তুমি মাতবায় নি? আপাতত তুমি মাতো, আমার তো অত পাওয়ার নাই, বুঝছো নি? তুমি মাতো। আচ্ছা, মাতমু নে আমি, মাতরাম। তে টিপাও তুমি ফোন, দেখি আমি মানে মাছর বলো গো, নো হোল্ড, নো, গুন আইনা হারাই ফিরিছো। আইছো নি তুমি? ওই, আইছি। আচ্ছা, তুমারে একটা কথা জিকার করতাম, দোকানো তুমি কারে রাখছো? কেনে, কিতা অইছে? ও দোকানো গিয়া কাঁচা মরিচ আর টমেটো লইয়া আমি বারাইয়া আইছি, তখন এক বেটা দৌড়িয়া দোকান থাকি বারাইয়া আমারে কয় যে, "টেকা দিয়া যাও।" আমি টেকা কিতা দিতাম? ও, হে মনে কয় তুমারে চিনছে না। কেনে, ভাতিজা কই আছিল? হেই তো দোকান থাকি আইয়া বেটারে টানিয়া লইয়া গেল। হুনো, হে আমার এলাকার এক ভাই। কান্দের রান্দের, অউ হিসাবে তারে আমি কাম দিছি। নতুন আইছে তো, আস্তে আস্তে এমনে ঠিক অইযিবো। তুমি তো অইলায় দাদা হাতেম তাই, অউ মানুষ আনিলাও ঘরো, অউ মানুষ আনিলাও দোকানো। এরে আমি তুমারে ক্লিয়ারলি কইরাম, ই বেদনা অগুরে বিদায় করো, ই মানুষ বালা নায়, রইলে খুব অসুবিধা অইবো, বুঝছো? ইগুরে রাখিয়া বড় মুসিবতো পড়লাম না কিতা? কাইলকু একটা ব্যবস্থা করতে অইবো। বেজার অউক আর খুশ অউক। খারতুশ আলী, ও খারতুশ আলী। জি ভাইসাব। ওবাদি আও চাইন, তুমার লগে মাত আছে, ওবাদি আও। মাতউক্কা ভাইসাব, মাতউক্কা। আমি তো চাই ভাইসাব, বুঝছইন নি, সবসময় মাততাম, কিন্তু হকল সময় তো মাতা যায় না। ইনো দেখা যায় বেশিরভাগ মানুষে মনো করো ইংলিশে মাতে। আমি চাইলে অবশ্য মাততাম পারমু, বুঝছইন নি, কিন্তু মাতি না। কারণ অইছে গিয়া, আমার নিজর ভাষার প্রতি একটা প্রেম, অগাধ প্রেম ভালোবাসা আছে। কউক্কা ভাইসাব কিতা? মানুষ হিসাবে আমরার মাতা লাগে, কিন্তু মাতার আগে স্থান, কাল, পাত্র, এই জিনিস মাথাত রাখা লাগে। কুন জাগাত কুন জিনিস মাতা লাগে আর কুন জাগাত কুন জিনিস মাতা লাগবো। নাই, ঠিক আছে অবশ্য ভাইসাব, মাতার আগে উচা নিচা বুঝিও মাততায়, অলাউ মাতি আমি। হুনো, তুমি 2 দিন অইলো কামো আইছো, তুমার উপরে কমপ্লেন আইলো কয়েকটা, ইতা কিতার দায়? আমার ই বানটা কে গিয়া কাটলো, আমি কারে কিতা করলাম ভাইসাব? তুমি যারার লগে অসভ্য আচরণ করছো, তারাউ কইছে। তুমি তো আমার বউর লগে উল্টাপাল্টা করছো। ইয়াল্লা ভাইসাব, বিশ্বাস করউক্কা ভাইসাব, আমি অউ কানো আত দিয়া কইরাম, বুঝছইন নি? তাইন যেন আপনার বউ, আমি বিলকুল মনো করউক্কা কুনু আন্দাজও পাইছি না। যদি আমি আন্দাজ পাইতাম, তে আমি মনো করউক্কা ই কামটা করলাম না। ইটা আমার ভুল অইছে ভাইসাব। ভাবিরে আপনে একটু বুঝাইয়া কইন, বুলে নতুন মানুষ, হে তারা দেখে পাইছে না, আর চিনছে না, এর লাগি মনো করউক্কা ই জিনিস করিলিছে। আর আমি যদি ভাবিরে পাই, আমি দরকার লাগলে কানো ধরিয়া উঠবস করিয়া কইমু বুলে, "ভাবি, আমারে মাফ করউক্কা।" কানো ধরতায় কিতা মিয়া? তুমার তো দেখি ব্যক্তিত্বও নাই। ভাইসাব, অউ একটা কথা কইলা, বুঝছইন নি? ভিতর থাকি কুল্লুরি আসি আইছে। আপনে খালি কইরা আমার ব্যক্তিত্ব নাই। ব্যক্তিত্ব দি আমি কিতা করতাম? আমার যে আরো বউত জিনিস অকল নাই, টেকা নাই, পয়সা নাই, থাকার জাগা নাই, ইতা মুখে তো খেয়াল করা না ভাইসাব। হুনো, কাস্টমার সার্ভিস ইতা খুব সেনসিটিভ ব্যাপার, খুব সুন্দর করি ব্যবহার করা লাগে, সবটা ঠিকঠাক মতো সিজিল করা লাগে। তুমার মাঝে তো দেখি মিয়া ইতা কুনটাও নাই। গাঁও দেশর মানুষ হিসাবে তুমারে কাম দিছলাম, অগু থাকি তুমি আমার ইজ্জত মারবায়। যে সভ্য সমাজো থাকিয়া অসভ্য আচার আচরণ করে, তার গেছ তনে দূরই থাকা বালা। ইটা ইউকে, ইনো অযাচিত কথাবার্তায় মানুষ বিরক্ত অয়, বিব্রত অয়। হুনো, তুমি অইন্য খানো কাম দেখিলাও, আমি তুমারে রাখতাম পারতাম নায়। ই কিতা কইন ভাইসাব? আমি তো গাঁও দেশর হিসাবে আপনার গেছে ভরসা করিয়া আইছলাম। আমিও তো ভরসা করিয়া তুমারে কামো রাখছিলাম। অগু তো তুমারে ইনো কামো রাখি আমার কুনু ফায়দা অইতো নায়। হুনো, তুমি war house টোয়ার হাউস অতার মাঝে কাম দেখিলাও। তো তুমার মাত কথা কিছু কমবো। ইংলিশর লগে থাকিয়া ইংলিশ ইমপ্রুভ অইবো, তুমার লাভ অইবো। ভাইসাব, আমি তো নতুন মানুষ ভাইসাব, এরলাগি মনো করিলউক্কা লন্ডনর অখন হাওয়া বাতাস আমি পুরা টের পাইছি না। আর কুনু মানুষেউ তো মনো করিলউক্কা মার পেট থাকি হিকিয়া আয় না, সময়র লগেউ আস্তে আস্তে সব ধরনর শিক্ষা গ্রহণ করে, নিয়ম নীতি অগুলা বুঝে। অখানউ আমরার ভুল, বিদেশ আইবার লাগি আমরা পাগল অইযাই, বিদেশর নিয়ম নীতি কুনটাউ জানি না, এমনকি জানার চেষ্টাও করি না। এরলাগিউ দেশর মানুষ বিদেশ আইয়া বিড়ম্বনার মাঝে পড়ে। ধরো, অগুন লও। যাইতাম গি নি ভাইসাব? তে আর কিতা করতায়?